that killed the monkeys. This is so anime, man. Slightly outnumbered. Chen, 金, I'm 只求回到这花果山中了，过过逍遥日子。上面的天王老子信不过我，我懂。让你小子带些虾兵蟹将过来虚张声势，又想呼我回去做神仙，嘿嘿嘿，我也懂。 我不懂的是，你他娘的杀我猴子猴孙！哦，哦，that killed the monkeys. ，放肆！还不退下！都记好了，他不是只普通猴子，他是有功的猴子，是封过佛位的猴子。这里除了我，没人配与他单挑。猢狲呢，猢狲。 我本不想与你这个手下败将再战一仗。这样吧，一会儿若是你败了，我带你回天庭，他们留在这里铲平花果山。若是我输了，我定然不会罢休，他们照样铲平花果山。Well, that's a lose-lose, man. What? What kind of negotiations are this? 不平涂炭，好歹也同僚一场，是真不想打。要不你现在就跪下认个错，这事儿就算过去了，如何？ 这么多年了，除了那只猪头。 就属你最会扯淡，最能逗老孙开心。杨兄弟，你放心。待会儿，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 待会
瑟点儿，一起上吧。Oh my god, we're jumping right into this. 老天一再给你机会，你这般不识抬举，算不算被人忘情？Oh shit! Oh! Oh my God! We got we got the power up, baby. Oh!
I don't think I'm taking any damage.长生不老的佛位，有多少人求而不得？长生不老？三界六道不就毁在这四个字上？姻缘妙道。泼猴，你受了天禄，本性未改，今日谁也救不了。好兄长，你的刀钝了，正好给俺老孙挠个痒。Get my ass beat right now. Oh, hell no. 小外甥，这就是你说的单挑？天上阳光扎眼的很，有种再和你舅舅去山里会会。
ground. It can cause headaches, whatever. Who gave us that damn thing? I watched the lore video, but I done forgot. You made the subtitles bigger? Yeah, I could possibly do that. 这便是孙悟空的最后一个故事。他一生豪杰，平生最喜自由自在，纵然得了正果金身，却还是受不得天条繁荣，一心想着回来这里与咱共乐天真。谁知他辞了佛位，欢喜还乡。So this is us in the rock. 倒是越发放心不下。Okay, all right, that makes sense. 哎，这块石头啊。在山里出了不知多少石界，我打小听人说，齐天大圣的尸身就藏在里面。他乃天产石猴，本有不生不灭的大神通，纵然不幸身死，但神魂没有完全消散，而是化为了六件灵物，各自逃遁隐匿世间。这便是大圣六根的传说。可惜数百年来无人亲眼得见。我老了，走不完这四周茫茫之地，但你们之中书籍会有天命所归，将他遗下的灵物一一寻遍，待灵物尽数回归花果山之日，或是大圣复生之时。All right. Are you guys okay with the Chinese? Like doing Chinese instead?